안녕하세요. 왕 초보를 위한 통기타 레슨 네 번째 시간입니다. 지난 시간에 우리가 함께 동요로 5개 곡을 우리가 개명을 치면서 한번 연습을 해봤는데 어떻게 많이 연습을 해보셨나요? 오늘은 모닥불이라는 곡을 가지고 한번 기타를 쳐보는 시간을 갖도록 하겠습니다. 일단 여러분 잘 아는 이 모닥불 곡 잘 아실 텐데 4분의 3박자의 왈츠곡입니다. 먼저 이 곡을 아시는 분들도 있고 또 잘 모르시는 분들도 있어서 우리가 이런 경우는 이제 개명으로 한번 이 곡을 쳐보는 것이 이 노래를 배우는데 멜로디를 아는데 아주 중요한 것 같습니다. 그래서 기타로 한번 개명을 쳐보도록 하겠습니다. 둘, 셋. 하나, 둘, 셋. 하나, 둘, 셋. 되돌이. 둘, 셋. 하나, 둘, 셋. 2번으로 2. 여기 중간 부분에 보면 라, 실라, 솔, 피, 솔 이런 부분이 있습니다. 라하고 그 다음에 이제 솔샵인데 솔샵은 실로 그렇게 읽고 그 다음에 파샵은 피로 그렇게 읽어서 라, 실라, 솔, 피, 솔 이런 식으로 솔샵이니까 솔에서 반음을 올려주는 것이고 라 입장에서는 반음이 떨어지는 것이죠. 그러니까 여기가 라음인데 반음이 떨어지니까 실이죠. 그 다음에 파음인데 파샵이니까 반음이 올라가는 거예요. 피로 읽습니다. 그래서 라, 시, 라, 솔, 피, 솔, 레, 레, 솔, 피, 솔 이렇게 되는 겁니다. 이 부분만 주의해서 치면 멜로디를 제대로 쳐볼 수 있겠습니다. 다시 한번 처음부터 한번 쳐보도록 하겠습니다. 천천히 한번 따라서 같이 해보시기 바랍니다. 처음으로 되돌이 2번으로
이렇게 개명으로 쳐볼 수 있겠습니다. 한번 이 모닥불이라는 곡을 개명으로 틀리지 않고 한번 처음부터 끝까지 치는 연습을 해 보시기 바랍니다. 그러면 이 모닥불에 나와 있는 코드를 한번 알아보도록 하겠습니다. 5개의 코드가 나와 있는데, 먼저 C 코드입니다. C 코드는 첫 번째 칸에 2번 줄, 두 번째 칸에 4번 줄, 세 번째 칸에 5번 줄, 이렇게 해서 손가락을 이렇게 마디를 구부려서 그 줄만 손끝으로 이렇게 잡아줍니다. 그래서 이게 C 코드입니다. 이렇게 잡는 방법도 있고, 2, 4, 약지로 6하고 새끼손가락으로 5번 줄을 이렇게 잡는 형태도 있습니다. 두 가지로. 처음에 이제 초보자들은 2, 4, 5. 그래서 이렇게 맑은 소리가 나도록 줄을 손끝으로 꽉 잡고 줄을 쳐보는 것입니다. 이렇게 줄을 하나씩 쳤을 때 맑은 소리가 나고, 그 다음에 6번 줄부터 1번 줄까지 차례대로 이렇게 쳐서 잡음이 없도록 맑은 소리가 나도록 그렇게 치는 연습을 해보도록 하시기 바랍니다. 이제 이게 조금 잘 되시는 분은 약지를 6번을 잡고 새끼손가락을 5번 줄을 잡고 해서 이런 식으로도 이렇게 잡고 쳐도 되겠습니다. 여러분들이 편한 코드로 잡는 방법으로 C 코드를 잡으면 되겠습니다. 이렇게 잡든지 아니면 이렇게. 이게 C 코드입니다. 그 다음에 이제 G7 코드가 나오는데요. G7 코드는 첫 번째 칸에 1번 줄, 두 번째 칸에 5번 줄, 세 번째 칸에 6번 줄, 이렇게 검지, 중지, 약지로 이렇게 잡고 소리가 잘 나도록 이게 G7 코드입니다. 그 다음에 F 코드. 자, F 코드는 원래 이제 검지로 1번부터 6번 줄까지 다 이렇게 잡는 건데, 이걸 바레라고 하는데요. 이렇게 다 잡고 3, 두 번째 칸에 3번 줄, 세 번째 칸에 약지로 5번 줄, 그 다음에 세 번째 칸에 4번 줄 새끼손가락으로 이렇게 잡는 겁니다. 그래서 처음에 초보자들이 제일 어렵게 생각하는 코드가 바로 이 F 코드인데, 이 F 코드는 초보자들이 소리를 잘 내기가 힘듭니다. 그만큼 좀 어려운 코드예요. 왜냐하면 바레로 전체적으로 이렇게 손가락으로 1번 줄부터 6번 줄까지 다 잡고 이렇게 손가락을 다 잡아서 마치 집게처럼 이렇게 꽉 잡아야지만 소리가 맑게 나기 때문에. 이제 초보자들은 이 F 소리가 잘 나지 않고 뭐 이런 식으로 밖에 소리가 나지 않기 때문에 좀 많이 힘들어하는 코드 중에 하나입니다. 하지만 연습을 많이 해서 소리가 잘 나도록 정식 코드는 이렇게 소리가 나도록 해보고, 이제 이게 좀 안 되면 이제 바레로 잡지 말고 1번하고 2번 줄만
검지로 두 줄만 딱 잡고 3하고 5하고 4 이대로 이렇게 해서 이렇게 잡는 것도 F 코드입니다. 왜냐하면 이 두 번째 칸하고 세 번째 칸에 중지, 약지, 새끼손가락이 3번 줄, 5번 줄, 4번 줄을 다 잡고 있기 때문에 이 검지로 여기를 잡아봤자 소리가 나지 않는 부분들이기 때문에 1번, 2번 줄만 이렇게 안 잡은 줄 밑에 1번, 2번 줄만 두 개만 딱 잡고 이렇게 잡고 쳐도 충분히 소리가 나겠습니다. 그래서 약식으로 이렇게 잡고 치기도 합니다. 네. 좀 어렵죠? 이렇게 소리가 맑은 소리가 나도록 한번 코드 잡는 연습을 해보시고 쳐보시기 바랍니다. 그 다음에 이제 A 마이너 코드, AM이라고 써 있는데 A 마이너라고 있는데요. 첫 번째 칸에 2번 줄, 두 번째 칸에 4번 줄, 3번 줄 이렇게 중지 약지로 이렇게 잡고 소리가 이렇게 나도록 이게 A 마이너 코드 그렇게 읽습니다. D 마이너 코드 1, 3, 2 이렇게 잡고 치기도 하고 어떤 분은 뭐 이제 이렇게 6번 줄 이렇게 잡고 D 마이너를 잡고 이렇게 쳐보는 겁니다. 그래서 전체적으로 C 코드, G7 코드, F 코드, A 마이너 코드, D 마이너 코드 이렇게 5가지 코드를 소리가 잘 나도록 그렇게 쳐보고 외우셔서 이 곡을 한번 쳐보는 것이죠.